คุยเอาคักโลด ของแซ่บตัวนี้ สวัสดีครับ สวัสดีพี่น้อง สู่ผู้สู่คนนะครับ มากับเจ๊หลอนคือเก่าพี่น้อง สวัสดีค่ะพี่น้อง ได้ป่นเห็ดไข่พี่น้องมื้อนี้ เห็ดไข่ เห็ดไข่ นี่ก็แกงเห็ดไข่พี่น้อง บ่ได้กินโดนเลยพี่น้อง เอาแม่กินเลยดีกว่า มา มาพี่น้อง มากินแจ่วเห็ดไข่ มันแจ่วป่น แจ่วป่นเห็ดไข่ แกงเห็ดไข่อีกต่างหาก นี่ มีแต่ดอกจุ่มๆ พี่น้อง ค่ำละดอกโลด อาด ยายบ่ได้กินโดนเลยพี่น้อง ป่นเห็ดไข่เอา คุยคักๆ มันก่อนนะ แซ่บ หอม ต้มหน่อไม้ครับ แซ่บเลย บ่ได้กินโดนแล้วเห็ดไข่ แซ่บบ่ ได้มาดอกงามๆ พี่น้อง คุยเอาคักโลด ของแซ่บตัวนี้ ที่แรกว่าสิป่นอย่างเดียว แกงนำมันเนาะ แกงนำมันเนาะ เอา แกงเห็ดไข่กับต้มหน่อไม้ แม่นบ่ล่ะ ป่นเห็ดไข่กับต้มหน่อไม้ เนาะ ดอกมันงามๆ ไม่ใช่ ตามฤดูกาล กินข้าวเช้านำกันครับ คืออยากเห็ดไข่วะ อยากกินอีหลี ปิ้งเนี่ย ปิ้งแล้วก็ป่น ใส่พริกดิบนะครับ เห็ดไข่มันมาทีหลังเนาะ เห็ดละโงก เห็ดหยังก่อน เห็ดปวก เห็ดเนี่ย เห็ดเผาะมาก่อน ก่อนหมู่เนาะ ฮ้อนเลยอะ มาค่ำ เพิ่นก็มารุ่นหมู่ตัวเพิ่น เพิ่นไข่เนาะ เพิ่นว่าไข่หยัง จะเฮ็ดผู้ใด เฮ็ดผู้ใด เห็ดไข่ เห็ดไข่ คุยกันมา คุยคำใหญ่ เห็ดผู้ใด เห็ดไข่ คุยหลายๆ ปน แซ่บ หอม มันจะหลอนจุ่ม แต่ไข่มันออกรสชาติแบบหินๆ เนาะ เป็นหินๆ อยู่แล้ว ไข่เนาะ หอม หอม มันหอม ดอกงาม แกงนำ ตัวนี้สด นี่แหละว่าจะมาป่นอย่างเดียว ยายว่าแกงนำมันต้องสดน้ำมันนะ มันบ่แข็งนะ โอ้ย ป่นไข่พี่น้องเอ้ย โอ้ย ต้มหน่อไม้หวานหวาน เนาะ หวานแฮง หน่อไม้นะ แซ่บอยู่เด้อพี่น้อง เงาะบ่ได้กินโดนหลาย นานๆ ทีปีหน เทิงแกงเทิงป่น ครบเลย เฮ็ดจั่งใดก็ไข่เบิดนะ คนชื่อว่าเห็ดไข่หยังวะ ไข่เบิด ยุบไว้หลาย นะ ยุบหน่อยเนาะ กินแล้วคราวเดียวนี่ หิว หิวอีกเลย เสียว่ะ เห็ดน่ะ มันสิหิวไว โอ้ เห็ดอันนั้นนะ มื้อนี้เป็นเมนูบ้านหน่อยง่าย ยามเช้า เทิงแกงเทิงป่น ไข่ ยุบไปได้ไหม เอาหมดเลย อิ่มเนี่ย โคตรเลยนะ โอ้ เผ็ด ลูกกระเทิน ไปเลย คำเดียวโลด พี่น้องเอ้ย อิ่มเปรี้ยง ป่น แกง แซ่บขนาดพี่น้อง บ่ได้กินโดนหลาย ปีนี้ละ ครั้งแรกของปีว่าได้ เอา แซ่บพี่น้องเอ้ย ทั้งแซ่บทั้งเผ็ด ขอบคุณพี่น้องเด้อ ขอบคุณทุกไลค์ทุกแชร์ ได้ป่นเห็ดไข่ หรือว่าแกงเห็ดไข่พี่น้อง แกงใส่กันเลยก็มันได้สดร้อนๆ แซ่บเลย ขอบคุณพี่น้องทุกคนนะครับ มากดไลค์กดแชร์แล้วก็ฝากกดไลค์กดแชร์นำแหน่ ถ้าคิดว่าสุภาพก็ขอโทษขออภัยพี่น้องเด้อ มื้อนี้เอาส่ำนี้ก่อน เดี๋ยวพ้อคลิปหน้า สวัสดีครับ สวัสดีค่ะ